清水莊民宿。關吂。 剛才螢幕有暗掉，我偷拍了一張。 清水莊來騎單車。加油，加油！加油，加油！加油，加油！關山車站騎腳踏車。倒水。 倒浪。 倒浪。關山稻田。下一個。開了。好了嗎？ 好。 來。 頭髮很亂欸。 來，一二三，全身啊。 腳比較尖。 關山 稻田。 下一個。耶！關山大道。哎，等一下哦，好，再一次啊！耶！大坡池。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 來， 這邊。 來。 好，要先看我這一台哦，來，一二三，拿好了嗎？好，看我，眼睛不要閉。一二三，一二三。 這裡，下一個。好，先看我這邊哦，一二三，我這邊哦，一二三。